హాయ్ అండి, అందరూ నమస్కారం. శనగ మిల్లలకి సెంటర్ బేరింగ్ గ్రీస్ పెట్టుకునే విధానం మీరు చెప్తాను కదా. ఇది మీరు చూడొచ్చు. మీరు ఇది ఇక్కడ ఇది కూడా చూడండి. ఈ సైడు 3 బోల్ట్ ఉంటాయి. ఈ 3 బోల్ట్ తీసేసి ఈ ప్లేట్ వస్తుంది. ఈ ప్లేట్ వచ్చిన తర్వాత గ్రీజ్ నీట్గా లోపల బేరింగ్ క్లీన్ చేసుకుని గ్రీజ్ పెట్టుకుని మళ్ళీ బిగ చేసుకోవాలి. మీరు ఓడి తీసినటువంటి ఫ్యాను మళ్ళీ సేమ్ ఒకే డైరెక్షన్లో జాగ్రత్తగా బిగించుకోవాలి. ఎటువంటి కంప్లైంట్ అయితే ఏమి ఉండదు. చాలా సింపుల్గా ఈజీగా ఉంటుంది. ఓకేనా? థ్యాంక్ యూ అండి.